เพลงน่ะลีโอ ตำยังจั่วจั่วจั่วเดี๋ยวนี้นะ สบายดีเด้อพี่น้อง สบายดีตอนเย็นเย็น ตอนนี้ก็อยู่บ้านบ่าวเอื้อ สบายดีจ้าพี่น้อง เป็นจังใดอาการ หมากหอกหมากคุ้งตำแมวมันสิอิ่มเปียก คบผีเด้อพี่น้อง แม่ชีอำมาลาก็มา เจ๊เจี๊ยบก็มา รอแต่ ตุ้ยตุ้ยยังมาไม่ถึงเด้อพี่น้อง วันนี้เขาก็มีนัดซุ่มแซวกัน เราไปดูกันว่าซุ่มแซวกินอะไรกัน บ่าวเอื้อได้อะไร บ่าวเอื้อถูกหวยหรือเปล่าหรือว่าอะไร เอาห้องเบิ่ง โอ้ย กระปุ้นนะ เพื่อจะเรียกว่าแม่นผีผู้ถือมา แรงมาก เป็นอย่างยืดยืดอยู่ มึงบ่ได้จับเบิ่งหวา อุ้ย เว้าไปตาบ่อยากกินหลาย ฝุ่น โอ้ย เปื่อยแล้วเขามือ ได้อะไรกินพ่อครัว เชฟเอื้อ ตำแจ่วตำปลาแดกถ้าแตกไปโลดอย่ามาเรื่องมาก มาเงินถุงเงินคนเรื่องเรื่องกิน แรงมาก ตำซั่วข้าวปุ้นให้เพิ่น บ่าวน้ำทำอะไร มาฮอดแล้วก็อยากจะแตกนั่นอยากจะแตกนี่ค่ะไม่ได้ไปหากิน เพิ่นก็ได้หอยแครงเนาะพี่น้อง อันนี้ไปซื้อแถวบ้านหนองบัวบ่ ตลาดบ้านหนองบัวบ่ เอ้ย สั่งเอา คันบ่สั่งก็บ่ได้ซ้ำ เขามาจำกัด สั่งข้ามมื้อข้ามคืนจังได้แค่แตก เออ ครับ บ้านเฮาบ่ได้มีหอก เฮาให้มีเห็น ทิพย์นะคะ เด้อนี่ทิพย์ เออ มันใกล้เห็นน้ำมันนะ หอยไม่น้ำยังก็ มันมีทะเล เครื่องจืดเครื่องบ่จืดนะ เออ นั่นก็ ขี้เล่นนั่น จังน้ำ อีหยังเครื่องจืดเครื่องบ่จืด น้ำก้อยเนาะ น้ำก้อย แม่นบ่ เครื่องจืดเครื่องบ่จืด เดี๋ยวน้ำทะเลกับน้ำจืดผสมกันเลย เออ น้ำก้อย บ่าวอาจแล้วไลฟ์สดอยู่พี่น้อง มานะคะ คุณ เฮาอะนัดเพิ่นกินตำ อันที่จริงนั่นน่ะ นัดแม่ชีอำมาลากินตำ เออ เพิ่นก็บอกว่าสิมา สิมา ก็ว่าสิมาแล้วพอเสี่ยวเขาชวนไปงมหอยมาใส่ ฝุ่น เออ แล้วก็ไปงมหอยแล้วก็จะไปค่ำ สรุปกินลาบเทาแล้วจังมาน่ะนะ บ่ได้สแต็กซ้ำ เอามาแล้วก็มาที่ต่ออีก เจ้านิสัย เฮาอะจนแบบ จนบ่อยากกินตำนั่นนะ ทั้งตำทั้งด่าไปนำ มั่วอยู่จังได๋ซะ ถ้าเพิ่นเนาะ เฮาก็เตรียมเครื่องเรียบร้อย หมากกระถินเฮาก็ตอยอิหยังเรียบร้อย ถ้าเพิ่นน่ะ ได้มาอยู่ หมากกระถินนะ หมากกระถินบ่ได้เอามา ก็บ่ จิ้มหอยบ่ เจ้าบอกนางติ พันรถกระปุ้นไปพันเนาะ ได้ผูก บ่ บ่าวเอื้อ เจ้าบอกนางติ บ่ได้ออกซ้ำ ข้าวปุ้นหลายอยู่ เขาสิตำก็ตำ ทั้งตำทั้งพันทั้งปลาทั้งหอย ข้าวมันฮ้อนเนาะ จ้ะ ชุดนี้ข้าว สรุปสิตำข้าวปุ้นให้เราก่อน อันนี้ทำน้ำจิ้มซีฟู้ด บ่าวเอื้อทำน้ำจิ้มซีฟู้ดพี่น้อง อัน เอาเครื่องนี่มาก่อนนะ จักโลดอะหอยแครง หอยแครง 3 โลพี่น้อง เนี่ย ขอบคุณพี่ผู้ใหญ่ใจดีด้วยครับ ห้องๆ โทรกับบทตีด สรุปออกมายัง ซื้ออีหยังของแม่นี่ แล้วขอใหญ่ไม่ใหญ่ไม่รู้ ที่ให้ยังบ่ อยู่ปู้ทางเมืองนอก เพิ่นให้มาเด้ มื้ออันไลฟ์สดอัน เจ้าไลฟ์สดมื้อใด ไลฟ์สดกับอาเด้ นั่งกินมาม่ากันแล้วเพิ่นให้มาอันสี่คน 15 เหรียญ 15 เหรียญ 15 มันหาไป 15 อ๋อ ก็เลยว่า เออ ซื้อมากินกัน ไปกินตริง แล้วก็ เออ นั่งไลฟ์สดกันเหมือนเดิมดีไหมนะ ก็เลยว่า ตุ้ยๆ บ่ได้มาไลฟ์นำว่ามื้อนะ ข้อยคิดว่าเจ้าได้มื้อมาไลฟ์กับตุ้ยๆ นำ ตุ้ยๆ อ๋อ 600 อ๋อ 600 เนี่ย คนละบาท ส่วนหมูกระทงกระทะก็เรายังไม่รู้ว่าเราจะกินกันวันไหน โทรหาห้องๆ ก็มีว่ามีหา เฮ็ดกะบาปกัน ไอ้อยู่ด้านโดนมา โอ้ย เป็นจั่งใดแม่เสี่ยวตุ้ย เจ็บหัวที่ตายแล้ว กินยา กินหวาน กินยายัง ฉีดยายัง อีน่าเขามึงตายก็เลยไปติดแอร์อยู่นรกค่ะ กูยังไม่บอกว่า ไปใส่ฉีดยาแล้วไม่ใช่นะ กินต้มบักถั่วดินเข้าไปแล้ว เจ็บหัวแล้วทุกๆ เลย อ้าว ตั้งแต่มื้อน่ะ สวัสดีจ้า บอก แต่มื้อละชนพาแกตายเนาะสู กูจนเมื่อก่อนนี่แหละที่เรือ เจ็บแอว เจ็บซี้น ข่อยก็ว่าสินอกตั้งแต่มื้อนะพุ้น แต่มันก็มามื้อนี้ อยากตายก็ได้คิดอยาก กูก็มาคือกันนี่ แย่แล้วกันตัว บ่ได้ไปหาเห็ดติมื้อเช้านี่ บ่ได้ไป เขาเจ้าเมื่อยบ่ไหว บ่กล้า กูย่านทุน เอาอีกแล้ว สุหาเว้าได้ ปลา คิดว่าไปหาเห็ดนำเขามื้อเช้านี่ ข่อยหันบอกเขาว่าข่อยสิไป แต่ข่อยหันย้าน ข่อยย้านยุง ย้านยุงมันกัดตื่ม เมื่อยแฮง สรุปกินยาหรอวะ กินแล้ว ยาในตัวมันก็มี แต่ก็ยังดีแล้วที่มาได้นี่ คือว่าบ่ได้นะ อาบน้ำเลยคือว่า บัดกิน ข่อยก็เมื่อยเด้มันเสี่ยว ข่อยก็เมื่อย ตื่นขึ้นมาก็เมื่อย มื้อเช้านี่ กว่าสิลุกได้ แต่ข่อยหั้นบ่ได้เป็นหนักเท่านะ ข่อยแค่แบบปวดหัว แล้วก็มันเมื่อย แล้วก็รู้สึกเจ็บๆ คอหยัง ก็เลยอัดยาเข้าไปแต่คืนก็นอน แต่นางหั้นแฮง นางนะ บ่รอด เสี่ยวสองเสี่ยว อุกใจเด้ ไปฉีดยาซะ มันบ่ดีขึ้น เขาไปฉีดยา กินยาแล้วมันเพลียยา ซีฟู้ด ฝีมือบ่าวเอื้อเนาะ เจ้าเฮ็ดน่ะแซ่บบ่าวเอื้อ บ่ต้องซีมดอก ลวกเลยติ มาจากกระเบือ เรือรบมาสิ แม่เสี่ยวมาลาจะตำถั่วพี่น้อง มาพริกมา จะตำถั่ว จะตำข้าวปุ้นด้วยเหรอ เอาเห็ดประตูให้แน่ เพราะว่านี่อยู่ที่แบบนี้นี่ งัดมาเลย เฮ้า เย้า เขาจะมักเล่น นี่พริกแดงในกระตานี่ FC มากได้แม่เสี่ยวบอกว่าถ้าตำส้มตำเจ้ามื้อนั้นนะ เผ็ด เด็ดมาก เผ็ดได้มาพี่กันนะ จะแม่เพียง อาจารย์แน่ๆ เลย เขาบริมีเลยเขาลวก ลวก ด่างดังๆ เอามาแล้ว คือมันเป็นเลือด ไปเอาไหม พอดี บ่สุกแฮง ที่จะเนาะ โอ้ย มันเลอะตื้นโพด มันอยู่ในคุณ เอาแล้วตำได้เลยครับ เอาบ่ เอา เผ็ดๆ โลดแม่เสี่ยว เผ็ดได้นั่นน่ะ บ่พริกห่าวนะ เผ็ดได้ เผ็ดซ้ำกันนะ เผ็ดอันเดียวกัน เผ็ดแห้ง เอาแบบให้หายเจ็บคอโลด แจ๊ะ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  เว้ย ตั้งแต่แจ๊ะถึงสวง กระเทยเฒ่าตำจะหายห่วง โอ้ย จะเผ็ดแต่สู เผ็ด เผ็ดแต่สูโอ้ย ได้เดี๋ยวชูว่ามันเผ็ด ก็อย่าพาอม บ่าวน้ำละหูได้ บ่าวน้ำละหู ละหูงานใด ละบอกเผ็ดกับมะพร้าวแล้ววะ ไม่จับใส่พ่อนะ บ่แซ่บ มีหลายอย่างเลยพี่น้อง มีตำถั่วตำแตง มีหอยคงหอยแครง หอยแครง 3 โล วันนี้วันเดือนปีเข้ารวมตัวเด้อ มื้อนี้วันศีลหรือวันหยัง มื้อน่ะคือว่าวันศีลเป็นที่หลอกกัน เออ มื้อนี้บ่แม่นวันศีล แต่กับผีมาเจอกัน โดย เอาละมาเด็ด โอ้ย โอ้ย แม่เสี่ยว ระวังมันกระเด็นเด้อแม่เสี่ยว โอ โอ้ย เมื่อยมือได้ซักเว้า ผู้ชายก็บ่ได้เมื่อยปานนี้ เอายังได้ซักบอกเลย เอา เข้าเบิด บ่เหลือหยังสักอย่าง จะไปเฮ็ดเสียงไปนำติแม่เสี่ยว เอี่ยว เอี่ยว อีกึ้ง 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 เอามาได้ซ้ำเด้อ หยุ่มดีๆ เด้อ วางขานั่น มันสิกระเด็นเข้า เป็นตาแสบดิแม่เสี่ยว มันคือบ่มีน้ำแม่เสี่ยว นั่นแหละ มีดอยู่ในกระโตกกู ไปสิทันได้ใส่แป้งนัว มาจ้ะ มา เอาค้อนมาลองดู โบน เอาค้อนอันใดล่ะ มันหลายข้อบ่ เออ ขออนุญาตเด้ ขออนุญาตมีดแล้วนี่ ปาดเลยปุ๊บ กับแม่ค้าเก่า ใจจอกอยู่ใส่ โอ้ย เขย่าก่อนดื่มค่ะ โอ้ย นี่ก็มี เขย่าก่อนแม่เสี่ยว อันเค็มกับแปลว่า อย่าโนลึกบ่ อันนี้เค็มกูใส่เบิดค่ะ เกลือนี่เมีย เกลือนี่ โอ้ ย ขาเสีย เอาข้าวปุ้นเจ้าบ่ หยวกแม่เสี่ยว หยวกเอ้ย หยวก หยวกเอ้ย แซ่บบ่แม่เสี่ยว แซ่บ โว้ย ปูน ยังนัวบ่ลึกบ่ จาน ต้องอยู่หลัง เจ๊หัวเจ้า ไปน้ำหลังนะ คือบ่เลียสากมือ บ่ปล่อยคอเขา เจ้ามา เดี๋ยวเจ้า ข้างหลังเจ้าจาน ตักซะนะ เดี๋ยว เดี๋ยวบ่เบิดดอก บ่ไปแล้วเขากะนั้น มาเด้อพี่น้อง มากินนำกันเด้อ เบิดสู่ผู้สู่คนเด้อ มาเด้อ มาเด้อ ไปบ่ทันละกินข้าวแลงข้าวเย็นกันเด้อ มากินตำถั่วสี มากินตำถั่วฝีมือแม่เสี่ยวอำมาลา ข้าวปุ้นได้บ่ใส่เรา แกก็คือบ่เฮ็ดอันเดียววะ โอ้ย สองพระ มันนั่นมันหมู่กัน พูน ลูกเด้อ ลูกเด้อ คนป่วยคนไข้ก็ได้ ป้าข้าวป้าน้ำใด อันนี้แม่งสองขวดทำไม่ใช่เหรอจอม ติดแอร์กูได้นะลูก สั่งล่ากันล่ะพี่น้องเอ้ย ตั้งอโป ต้นเมื่อกี้น้ำก็ไปลอกน้ำมันออก ชอบ เพิ่นสิยอมบ่แหละ เพิ่นสิยอมให้ลอกออกบ่แหละ หม่องใดที่มีอีแลกอีก้ากันไล่หนีมันเบิด แม่เสี่ยวเจ้าก็ว่าติล่ะ เออ ความผิดหัวเบิด เออ โหด ใส่เลยสบาย เป็นตาล เดี๋ยวเด้อ โดย ไปเลย โดย น้ำจิ้มซีฟู้ดสูตรเด็ด สูตรเด็ดพี่น้อง จะแซ่บอยู่บ่พี่น้อง แซ่บเลยเนาะ ไปลุกลุก หน้าบ้านพุ้น หน้าบ้านพุ้น เพิ่นเอิ้นหมู่มาพี่ได้ อันที่จริงอะไปกินหน้าบ้าน ขึ้นไปนะสาว เกรงใจนะจ๊ะ กินครับกิน ไม่ต้องเกรงใจ น้อย ไม่ต้องเกรงใจเจ้าของบ้าน แจกให้มันอิ่มท้องแบบนี้ กินอิ่มแล้วก็แยกย้าย มันก็ผูกให้สิไปก่อนกัน โอเคพี่น้อง เฮาก็สิเก็บภาพบรรยากาศไว้ส่ำนี้เนาะพี่น้อง ติดตามช่องบ่าวเอื้อไลฟ์สดเด้อพี่น้อง เมื่อยก็เปิดมา ไปแล้วพี่น้อง สบายดี ส